กั๋น บทเก่าเล่าใหม่ บางทีก็บทใหม่เล่าเก่า สิ่งตี้จะมาอู้กั๋นก็ธรรมะ อี่ป้ออี่แม่ได้ฟังกั๋นประจ๋ำประจ๋ำ เป๋นเวลา 3 โมง เป๋นสาระกำอู้เนาะ บ่ได้เป๋นข่าว บ่ได้เป๋นเครือ บ่ได้เป๋นธรรมะตี้เหมือนกับวันอาทิตย์ ต๋อนนี้อี่ป้ออี่แม่ได้มาฟังกั๋น ยามเวลาบ่าย 3 ตะวันค่อย พ่องก็ม้อยหลับไปเป๋นกำเป๋นกำ มันอ่อนมันหิว เหียนาแล้งฮ้าย ถ้าเหงื่อคนเฮามันออกนะ เหี่ยปุ๊เหี่ยปังนะก็ โอ้ มันจะอ่อนจะหิว ใค่หลับไวไว มันจะใค่หลับไวไว มันก็จะเป๋นจาอั้นนะ เดือนหน้าฮ้อน เดือนเมษาซ้ำฮ้าย บรรยากาศมันฮ้อน เปลวแดดเปลวเพลิงวิดวิดวัดวัด ใจ๋คนก็ใจ๋ฮ้อน สัตว์สิ่งหิ่งห้อย อะหยังก็ต๋าม หมาเปิ้นยังกั๋วเป๋นว่อหน้าฮ้อน งัวควายเจ้น้ำเจ้หนอง มันย่อมปาหื้อเกิดตางอารมณ์ เนี่ยเปิ้นว่านะ ปาหื้อเกิดตางอารมณ์ ก๋านได้ฮับผลกระทบ ผลกระทบตี้จะปาหื้อเกิดความใจ๋ฮ้อน หรืออารมณ์ฟิวส์ขาด เอี้ย คนเดียวกั๋นนะ ฟิวส์ขาด หรืออารมณ์ฉุนเฉียวได้ง่าย เฮาควรสงบอารมณ์ หรือว่าสงบจิตเฮาโดยธรรมะเนาะ เอาธรรมะมาเป๋นตี้สงบเนาะ อี่ป้ออี่แม่ วันนี้จะมาต่อกั๋นเรื่องกำเก่าเล่าเป๋นกำซอ วันนั้นเนาะ ตี้อี่ป้ออี่แม่ได้ฟังกั๋นนะ ตี้อี่ป้ออี่แม่ได้ฟังกั๋น วันนั้นเล่าตึกไหนเถิงไหน แล้วเฮาก็จะได้เริ่มเก่าเล่าใหม่ หื้ออี่ป้ออี่แม่ได้ฟังกั๋นเนาะ ต้องเล่าตังเก๊ามาเหียก่อน เดี๋ยวมันมาเถิงตังก๋างละ เล่ามาเถิงตังก๋าง เฮาก็จะอธิบายไป สาธยายไป เป๋นบทธรรมะ ตี้ใจ๊เป๋นกำค่าว กำเครือ กำจ้อย กำซอ ของบ่าเก่าปื้นบ้าน เฮาก็ได้อู้เถิงว่าวันนั้นตึกไหนหา วันนั้นบทตี้ 1 แล้วไป บทตี้ 2 แล้วไป บทตี้ 3 แล้วไป บทตี้ 4 คบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อสี อันนี้ก็แล้วไป อันตี้ 5 กล่าวเถิงอันตี้ 5 เนาะ ก่อนจะเล่าเถิงอันตี้ 5 เฮาก็เล่าอันตี้ 1 มาก่อน เดี๋ยวอี่ป้ออี่แม่จะงงเนาะ เอาละ จะจ๋ำได้ เฮาฟื้น แต่ก็ว่าไป มันก็ม่วนไปโลด ได้ฟังไป บทตี้ 1 ว่าจาอี้ จับหอน จับหนอนใส่ฮ้า ลากม้าหื้อเสือ ปี้เขยน้องเมียไว้ใจ๋บ่ได้ จาดแมงบงบ่ต๋าย กั๋นใบไม้ ฮ้อมหนู หนูไต่ฮ้อมใน ในยัน เปิ้นว่ากิ๋นส้มจะไปจ่มหาหวาน อดจักอดสารได้สาก๋วยหน่อย เฮาฝาจ๋นดอยบ่แตกก็หมาง จัดเจื้อขึ้นก๊างบ่ท้าจ้วยแป๋ง ตกต๋าออกแย้งลู่แสงกั๋นขึ้น จัดเจื้อเลื่อนดินหากิ๋นลุ่มเติน ปกยอดตังขึ้นมันก็ตึงบ่ยัน ยกใส่ก๊างสลิดบ่หวั่น ฮ้อมไผฮู้มันสอนกั๋นบ่ได้ เถิงบ่ถูกลายอู้ไปก็ก๋าน บ่าหินขว้างสัตว์ ตัดตี้แข่งขัน เสียตี้มันสะต๊อนใส่หน้า บางทีเป๋นนาย บางรายเป๋นข้า 10 เฮือก๊าบ่เต้าเข้านาดอ 10 เจือกมัดมันบ่มั่นเหมือนป้อ กำปากกำคอมัดกั๋นบ่ได้ นาบ่หลายมากิ๋นฝายสองตาง ค บคนผ่อนา ซื้อผ้าผ่อสี อยู่บ่ดีหาเหล็กจี๋ควันก๋น คำน้ำปุดขัวตั๋วยังบ่ป๊น บ่ดีลำล้นห่มก้นยนต์หาว นกยังขอกบินออกหันข่าว น้ำบ่าหนาวไฟบ่ซ้อนมันเหลี่ยม คมมีดคมเสียม ก้อยเหลี่ยมฮากใหม่ อันนี้มาเถิงนี่เนาะ อี่ป้ออี่แม่เนาะ วันนี้ต่อไปบทตี้ 6 ตี้ 7 โต้ษตั๋วเต้าจ๊างอ้างว่ามีใน โต้ษเปิ้นเต้าไฮ้เคาะใส่จ๋นเสี้ยง มีดบ่ฝนจั้งเป๋นขี้เมี่ยง มีเงินหมอกเพียงบ่ดีเลี้ยงงานป่อย หล่อแต๊ก็หน จ๋นแต๊ก็ถอย คนอู้ขี้ผอยเจื้อหอยปากเบว จักควายดังเหนียวเหลียวหาไม้ขอน อ้าว วันนี้จะอธิบายบทตี้ 7 เฮาเขียนเป๋นกำซอไว้บ่ได้ อี่ป้ออี่แม่ เป๋นกำสุภาษิตเก่าเนาะ โต้ษตั๋วเต้าจ๊างอ้างว่ามีใน โต้ษเปิ้นเต้าไฮ้เคาะข้อใส่จ๋นเสี้ยง นี่ อันนี้มันออกตึงเฮา ในกำสอนนะ อี่ป้ออี่แม่ คนเฮานี่จะโทษตัวเอง ไม่ค่อยมีใครจะโทษตัวเอง ถึงจะผิดกั๋นได้ก็จ้าง สุมา อี่ป้ออี่แม่ เปิ้นว่าตดตัวเองว่าหอม เนี่ย ทีตดคนอื่นบอกว่าเหม็น น่าเซ็ง ทีว่าตดตนเอง บอกว่าไม่เป็นไร มันกลิ่นปกติเหรอ มันของใผของมันลูก เหม็นก็ตึงของเฮานั่นแหละ คนเฮาใส่โต้ษใส่ต๋าหาว่าคนอื่นบ่ดี มันจะอยู่ยาก คนเฮาเนี่ย ปัจจุบันนี้นัก อะหยังก็โต้ษคนอื่นหมดทุกอย่าง โต้ษคนนั้นโต้ษคนนี้ ว่าหื้อคนนั้นคนนี้บ่ดี เวลาโต้ษตั๋วเนี่ย โต้ษใหญ่ตั๋วเต้าจ๊าง อ้างว่ามีใน มีแล้ว บ่ผิด บ่ได้ว่า บ่ได้อู้ บ่ได้กระทำในสิ่งนั้น โต้ษเปิ้นมีนิดๆ หน่อยๆ โต้ษเปิ้นเต้าไฮ้เคาะข้อใส่เปิ้นจ๋นเสี้ยง อ้างว่าคนนั้นมันบ่ดี คนนั้นมันบ่ดี เป๋นเรื่องจาอี้ ฮู้หมดสุดบันไตบันเหนือบางคน ว่าหื้อเปิ้น บางคนว่าหื้อเปิ้น เป๋นคนบ่ดีในนั้นหน้าตี้ เป๋นคนตี้บ่ดีในก๋านตั้งในชีวิต บ่ดีในหน้าตี้จะเด้อ เป๋นแก่บ้านก็ว่าบ่ดี อ๋อ แก่บ้านบ้านเฮาไปดีหยัง เนี่ย กั๋วเมีย อีกเนาะ เดี๋ยวแก่บ้านแม่ญิงก็มีอะเนาะ อ๋อ แก่บ้านแม่ญ่าแม่ญิงฮ้าย ปากแหลมเหีย เนี่ย คนเดียวมันจะไปว่าหยัง ป้อจายหยัง เนี่ย ทำงาน มันเป๋นขี้ยาต๋าฟังสักอย่าง เนี่ย บางคนว่าหื้อเปิ้น อ๋อ ในใจ๋มันปกติเหรอ อาจจะมีผิดพลาดนิดหน่อย บางอย่างคนเฮา ก๋านดำเนินก๋านปกครองบ้านปกครองเมือง นะ หรือว่าก๋านอะหยังตี้บ่เข้าใจ๋ ก็เหมือนกับตุ๊เจ้าก็เหมือนกั๋น อยู่ในวัดในวา ก๋านมองของจาวบ้านมีตึงร้อยต๋าปันต๋า อี่ป้ออี่แม่ ผ่อมาตังวัดตี้เดียวมันก็ผ่อกะ คนใดตุ๊เจ้าจะหลอดไปตางใด เอาสีกามานอนกะ จะโกงเงินวัด จะกิ๋นเงินวัดกะ ฮับบริจาคน่ะ เอาไปบริจาคกะ อย่างตี้ออกข่าว แล้วผ่อคนใดก็ผ่อ คนใดก็เล็งมา มันก็ย่อมเป๋นตี้จับต้องต๋าลูก เปิ้นว่าคนเฮาน่ะ ตุ๊เจ้ามันอยู่ก๋างเปงลูก มันอยู่ก๋างปะเล็ง ใค่ตั้งป๋ายเข็มอย่า ปุลินก็ตกอะ ปุลินแป๊ดน้อยก็ตกอะ เนี่ย แล้วจาวบ้านจะหื้อตุ๊เจ้าผ่อจาวบ้าน ต๋ามีสองแก่น แล้วจาวบ้านนี่เป๋น 100 หลังคา 200 หลังคา จะไปหื้อกุมหยัง ขะเยียะผ่อเปิ้นตุ๊ เอ้า ตุ๊เจ้า ตุ๊ปี้ เปิ้นพระครู ยายน่ะเปิ้นตุ๊กข์จะต๋าย ลูกก็บ่มีนะ แต่ก่อนลูกเปิ้นก็จะดี ตั้งแต่กิ๋นเหล้ากิ๋นยาไปติดขอกติดขัง ได้ของบริจาคมาก็ไปปักปันเปิ้นพ่องกะ ฮู้จะได้เปิ้นบริจาค ฮู้จะได้เปิ้นไปจ้วย บางทีหน่วยงานนั่นหน่วยงานนี่มา เปิ้นก็ฮอมไปเนี่ยหยังไป ร่วมไป เนี่ย แล้วก็ก๋านตังวัดกับตุ๊เจ้ามันก๋านมีสองอย่างเนาะ อี่ป้ออี่แม่ มา ก๋านแม่ญิงป้อจายอยู่ในวัดหมด ก๋านเผี้ยวก๋านกวาด นี่ ก๋านแม่ญิงแต๊ๆ ตุ๊เจ้าก็ต้องเผี้ยว ล้างถ้วยถ้วยจ๊อน ก๋านแม่ญิงแต๊ๆ ตุ๊เจ้าก็ต้องเผี้ยว ต้องล้าง ดีผิดอย่างเดียวตี้บ่ได้เยียะกิ๋นอันน่ะ ทุกอย่างต้องดูแล อันใดสุลุ ซ่อมก๊อกลุ ฟอกลุ หลอดฟมหลอดไฟ อันใดลุ ก๋านป้อจายก๋านสั่ง ตุ๊เจ้าก็เยียะ ก็เลยเป๋นเอกลักษณ์หั้นก่อ อี่ป้ออี่แม่ หัวมดโหม่งโก่งตุ๊เจ้า แต่ใส่สิ้น ใส่สิ้นเหลืองหั้นวะ บ่ได้ใส่เตียวลุ บ่ได้ใส่เสื้อละ เปิ้นว่าก๋านญิงมีหั้น ก๋านจายมีหั้น บางคนก็จะนับตดนับต๋าเนี่ย โอ้ ตุ๊เจ้าพระนายแก่บ้านอาจ๋ารย์ ป้อแค่นกำนันมันจะดีอะ โต้ษตั๋วเนี่ย ตั๋วตังๆ ตี้วัดวาก็บ่เกยเข้า หรือก๋านปฏิบัติตั๋วก็บ่คือเข้าบ่เถิง อาจจะบ่ฮู้จักด้วยซ้ำ นี่ แล้วโต้ษตั๋วมีไหน เข้าวัดเข้าวาพ่อง ทำบุญทำตานพ่อง เอี้ย กุ้มก็จอมเบ็ดจอมก้าง กุ้มก็ตังจ๋ำตังมอง เอี้ย ใส่มอง ใส่แหน่ง เอี้ย ฮ้อ บ่มีผิดสิ่งจะอี้ เอี้ย เป๋นก๋านเลี้ยงชีพด้วยตั๋ว เอี้ย ฟังกำทำกิ๋นพริกดำกับข้าว เอี้ย ฟังกำขี้เหล้ากิ๋นลาบกิ๋นซา ฟังกำแก่วัดแก่วา ฟังกำตุ๊เจ้าไม่ก็มีกระเสี้ยงสตังค์กะ ได้กระเป๋าบ้านใต้ ได้กระเป๋าบ้านเหนือหาเหมาะ เอี้ย เอ้ย ตังๆ ตั๋วก็บ่ใจ้ว่ามีความผิดนะ ผิดในสิ่งตี้ก๋านตั้งตนในความประมาทโลก ผิดสิ ผิดในก๋านตั้งตนตั้งตั๋วในสิ่งตี้เป๋นมนุษย์ต้องฮู้จักอันใดบุญอันใดบาป ฮู้จักอันใดล้างอันใดซ่วย หากิ๋นตึงวัน อันใดเป๋นบาปเป๋นกรรม เฮาก็ควรสะล้าง อย่างกับถ้วยพริกถ้วยแก๋งถ้วยหยังก็จ้าง เอาใส่ตึงวันตึงวัน ใส่พริกใส่แก๋ง เฮาบ่ล้างมันก็บ่สะอาด ใส่ใบนี้กิ๋นใบนี้ ล้างหั้น แล้วจะเอาอันใหม่เข้าถาโถม มันก็เน่าก็บูด ปากั๋นบูดกั๋นเน่าไปตวยกั๋นเหียหมด เนี่ย อี่ป้ออี่แม่ โต้ษตั๋วต่อจ้างอ้างว่ามีไหน มีไหน บ่มีความผิด บ่มี เป๋นบ่ได้ เอี้ย โต้ษเปิ้นเต้าไห้เคาะขอดใส่จ๋นเสี้ยง โอ้ มันใจ๋ดี ก็เปิ้นทำดีมานั่นหนา ทำดีมาทุกสิ่งทุกอย่าง เปิ้นก็ทำดี บางครั้งมันก็ผิดพลาดประมาทในตั๋วพ่อง ย่ำตันระวัง เปิ้นฮ้องว่าความประมาทนี่ ประมาทในก๋านตั้งตนตั้งตั๋ว ประมาทในก๋านเลี้ยงชีพ ประมาทในก๋านดำรงชีวิต บางคนมันก็กึ๊ดบ่เถิงเนาะ แม้กระทั่งประมาทในก๋านเดินทาง ก๋านขับรถขับลา ประมาทก็ทำหื้อชีวิตบรรลัยได้ หันก่อ เปิ้นตึงว่าเนาะ อย่าขับรถเร็ว อย่าแซงทางโค้ง อย่าประมาทง่วงให้นอน เนี่ย ทุกอย่างทุกหนตางหนตางเปิ้นก็มีตี้เตือนสติหมดเนี่ย คนเฮาอย่าประมาทในโต้ษเนี่ย บางคนเอาโต้ษเปิ้น เอามาเปาะมาว่าหื้อ ตำหนิติตอย ว่าจ๋นเสี้ยง ว่าหื้อเปิ้น ในก๋านกระทำนั้นว่าโต้ษคนอื่นนั้นมันไม่ โต้ษคนอื่นว่าไม่ โต้ษตั๋วเองว่าไม่มี โต้ษคนอื่นว่าใหญ่เท่าภูเขา อะหยังก็เป๋นผิดเหียหมด โต้ษคนอื่นเหียหมด แล้วสิ่งนั้นก็จะเป๋นสันดานของเฮา จะเป๋นสันดานตั๋วเฮา เนี่ย อะหยังก็โต้ษ รถดี รถลุ รถลัง อะหยังตี้ว่ามันกั๋น จะไปนั่นไปนี่ก็โต้ษช่างบ่ดี เนี่ย โต้ษยี่ห้อบ่ดี เนี่ย ก็ย่ำโต้ษตั๋วขับอะ ทะนุถนอมก่อรถ เนี่ย ล้างมันก่อ เช็คมันก่อ เนี่ย จะหื้อลุเป๋นลายๆ เนี่ย นี่คือก๋านตั้งตนในความประมาท และจะโต้ษนั่นโต้ษนี่ โต้ษในสิ่งตี้รอบข้าง โต้ษถนนหนตางบ่ดี โต้ษนั่นบ่ดี ย่ำโต้ษตี้ตั๋วขับขี่ เนี่ย รถสแลบก็ดี รถจนก็ดี ได้หยังเถิงจน เฮาบ่จนเปิ้น เปิ้นมาจนเฮา เฮาอาจจะเผลอเลอมัวเงอ เนี่ย เลออันไหนเป๋นมงเป๋นหลุม เฮาก็บ่เว้นอะ ขับไปเต็มตี้อะ เนี่ย ซื้อมาไว้ขับ บ่ใจ้ซื้อมาไว้บูชา บ่ใจ้ซื้อคนมาไว้โชว์ไว้ไหว้ เนี่ย บางคน แล้วก็โต้ษว่ารถนี่ยี่ห้อนี่บ่ดี เครื่องอันนี้บ่ดี ร้านนี่ซ่อมมาแล้วบ่ดี น้ำมันนี่บ่ดี โต้ษคนอื่นเสียหมด ตั๋วบ่โต้ษตั๋ว เนี่ย จบลงไป โต้ษรถโต้ษจ้าง อ้างว่ามีไหน โต้ษเปิ้นเต้าไห้เคาะใส่จ๋นเสี้ยง ฟ้าบ่ฝนนะ จั่งเป๋นขี้เมี่ยง นี่ มีดบ่ฝนมันจั่งเป๋นขี้เมี่ยง เปิ้นว่าขี้เมี่ยงเกิดขึ้นกับเหล็ก อี่ป้ออี่แม่ สนิมเกิดขึ้นในจิตใจ๋ หรือว่าสนิมกัดใจ๋คนเฮา สนิมย่อมขึ้น สนิมหมายถึงหยัง กิเลส โลภ โม โทสัน ก๋านตั้งตนในความ อย่างใดก็ต๋าม มันตึงเกิดขึ้นมาเหมือนกับขี้เมี่ยง อี่ป้ออี่แม่ กิเลสนี่เหมือนกับขี้เมี่ยง มาเจียเต๊อะ มาเจียถามเจ๊ติ่งผ่อเต๊อะ มาเจียถามตาน้อยผ่อเต๊อะ ตี้เปิ้นตี๋มีดขาย ฝนคะลักคะลัก แลงนี่ขาวจั๊วะนะ จุบแล้วหมด เนี่ย ขาวจั๊วะ มันผูกมา เอาใส่ฟักใส่หยังไว้ มันเจ้ามาผ่อแดงเป๋นดอกเป๋นดอกละ แหม 2-3 วัน เอาขัด เอาสี เอาพ่น เอาล้าง ใส่น้ำมัน แดงเข้า แดงเข้า ขี้เมี่ยงกิ๋นเกาะเขาเลอะละ ฝนไปก็หายไป ฝนไปก็หายไป เนี่ย จิตใจ๋คนเฮาก็เหมือนกั๋น อี่ป้ออี่แม่ อย่าซื่อเหมือนขี้เมี่ยง สนิมกินเหล็กให้กัดกร่อน เหล็กก็ไม่สามารถจะคงทนอยู่ได้ เพราะสนิมมันกิน จิตใจ๋คนเฮาเนี่ย กิเลสก็เหมือนกั๋น ถ้าปล่อยหื้อกิเลสหนาตัณหาเกาะ เซาะกับสิ่งตี้เป๋นสิ่งตี้ชั่วร้าย ชีวิตก็ตั้งตนอยู่ในความลำบาก ชีวิตก็จะตั้งตนอยู่ในความยากลำบากใจ๋ เพราะว่าหยัง บ่ได้ดูแล บ่ได้ใจ๋ใส่ในความตี้ก๋านตั้งอยู่ของตั๋วเอง จิตใจ๋ของตั๋วเอง มีความมุ่งมั่น มีความตั้งตั๋ว มีความตั้งสติ เปิ้นว่าก๋านไหว้ ก๋านสวดมนต์ ก๋านทำบุญ มันก็ขัดเกลาจิตใจ๋ เนี่ยหยังถึงมีก๋านบริจาคตาน ก็เพราะว่าหยัง บริจาคเพื่อให้ลดความตระหนี่ของมนุษย์คนเฮา ลดความตระหนี่ ลดความอยาก ลดความตี้ เนี่ยหื้อจิตใจ๋คนเฮามันติดอยู่ในหั้น นี่ ติดอยู่ในหั้น โยมแม่ อันนี้ฟังอยู่ โยมแม่บุญสายเนาะ พวงคำ โยมแม่เปิ้นฟังอยู่ในต๋อนนี้ ตั๊กแชท ตั๊กไลน์มา อนุโมทนาด้วยโยมแม่เน่อ ชัดเจนดีเนาะ อันนี้ เปิ้นว่าขี้เมี่ยงเกิดขึ้นกับเหล็ก จิตใจ๋คนเฮาเหมือนกั๋น กิเลสหนาตัณหานัก ถ้าบ่ขัดบ่เกลานะ จิตใจ๋คนเฮาก็อยู่ยาก ไปบ่รอด หันเปิ้นมีก็ใค่ได้โลด ไฟต้องไหม้ก็ใค่อยาก นี่ หันมีก็ใค่ได้ มาไฟต้องไหม้ก็ใค่กิ๋น โอ้ย เปิ้นมีบ้านมีรถก็ใค่เยียะอย่างเปิ้น ไปซื้อมา ใค่ได้มา เซาะหามา เนี่ย บ่ฮู้จักฝนกิเลส บ่ฮู้จักขัดเกลาความโลภะ ความโลภ โอ้ พัดลมยี่ห้อนี้ดีจริงๆ เบาสบาย พัดเย็นอีหลอ เปิดแล้วก็เย็น เปิดแล้วก็เย็น เปิดแล้วก็สบาย ตังค์มีโลด มีตังค์ติดตั๋วอยู่ 300-400 ผ่อนก็ได้ เอียเปิ้นว่านะ ผ่อนก็ได้ ซื้อก็ได้ ผ่อนก็ได้ ซื้อก็ได้ เอีย มีตังค์ก็จะผ่อนละ เครื่องอยู่ 3,000 ไปผ่อนเปิ้น 500 ติดอยู่ 2,500 เอาพัดลมมาเปิดกะ ตะ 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 ไปเย็นอย่างเสียกำ ใก้เดือนมันนะ เดือนละ 500 500 ผ่อนอยู่ 5 เดือน เดือนละ 500 เดือนละ 500 หาเยียะบ่ได้ วันนี้วันค่ำได้ตังค์ 300 อ้าว นี่จ่ายก้าน้ำก้าไฟ อันนี้ไปจ่ายก้ากิ๋นเนี่ย ซื้อข้าวต้มขนมเนี่ย ซื้อสิ่งหมู่นั้นเนี่ย บ่ปอเก็บ ลูกไปโรงเรียนเนี่ย เถิงฮอดเดือนเปิ้นจะมาเก็บแล้ว ใบเตือนมาแล้ว ใบแจ้งมาละ อ้าว ตี้ผ่อนพัดลมไว้นะคะ ให้มาจ่ายนะคะ ชำระ 500 บาท ถ้าชำระล่าช้าไป 1 วัน ทางเราจะคิด เปิ้นฮ้องว่าร้อยละ 10 บาทเนี่ยนะ หรือว่าร้อยละ 7 ก็ต๋ามใจ๋ เอา 500 ก็ห้าใบ เสี้ยงแหม 50 บาทละ วันพูกบ่ไปจ่ายหื้อเปิ้น ก็เสี้ยงแหม 100 ละ วันฮือบ่ไปจ่าย เสี้ยงแหม 150 ละ เอาเดือนตุ๊บเดือน 2 เดือนก็เป๋น 3-4 ปัน พัดลมเคียงเดียวน่ะนะ ตี้ว่าเย็นสบายสบาย ฮูลาฮูลา อี้นั่นนะ ตี้จะหื้อมันเย็นน่ะ มันไปเย็นไปเยินอย่างแต่นึ่งเป่านึ่งเหีย ปุ๊ออกปุ๊ออก นอนก็นอนได้ ลุกนั่งลุกนั่ง มันตึมเป๋นต๋าดีเย็นละ พวกกูจะเอาตังค์ไหน จะค่อยเดือน เอาตังค์ไหนไปหื้อเปิ้น กูจะเอาไหนไปเสีย เอาไปหื้อเปิ้น ถ้าจากโดนปรับแหมว่า ผัวกูก็ตึงห้ามแล้ว ตึงบ่ฟัง เนี่ยจะไปโลภโมโทโส ผัวก็ตึงบอกแล้ว หากิ๋นตัน กัดตึงวัน อีหล้าหำก็ดีเฮียน เออ หำล้าหำอ้ายก็จะดีจบ เนี่ย เอา เนี่ยจะได้อิดขมับขมับ ฮุดลั่น ฮุดลั่น นี่ บ่ฮู้จักตั๋วหรอก บ่ฮู้จักต๋น บ่ฮู้จักประมาณในตั๋ว เกิดความโลภ ขี้เมี่ยงเกิดขึ้นกับเหล็ก เอา โปนนั่นไปได้เป๋นปี๋อะ ดู เสียเงินไปบ่เบาบ่บาง พัดลมกาแอร์กา ก็ยังบ่หลาบเตื้อ เปิ้นผ่อนรถก็ไปผ่อนรถหั้นเมาะ เปิ้นผ่อนซอยก็ไปผ่อนซอยกับเปิ้นหั้นเมาะ เอี้ย เนี่ยเปิ้นฮ้องว่ากิเลสหนาตัณหานัก ฟ้าบ่ฝนจั่งเป๋นขี้เมี่ยง เฮาต้องหมั่นชำระจิตใจ๋ หมั่นฟังธรรม หมั่นเข้าวัดเข้าวา หมั่นศึกษาธรรมะ หมั่นเอาอันนี้มาขัดเกลาจิตใจ๋ว่า โอ้ ตางศาสนาเปิ้นก็สอนว่าบ่ควรยึดติดในสิ่งตี้เป๋น อย่าหื้อจิตใจ๋เฮาขุ่นมัว หรือจิตใจ๋เฮาใค่อยากใค่ได้ เฮาก็ควรสละควรวาง ใผจะว่าหยังได้ก็จ่าง โอ้ บ้านตั๋วบ่มีนั่นมีนี่ เออ ความสะดวกสบายบ่มี มันตึงจะมีสักวันนึ่ง แต่ขอปอหื้อมันกุ้มไปเป๋นวันๆ ก่อนเนี่ย ฝนขี้เมี่ยงหื้อออก แกะสนิมหื้อออก หมั่นฝนตึงวัน มันก็มีตึงวันนะ อี่ป้ออี่แม่ ทำบุญตึงวัน บุญมันก็จะผ่อตึงวัน นี่ หมั่นภาวนาตึงวัน บุญมันก็ สิ่งตี้เป๋นบุญกุศลมันก็จะผ่อพูนขึ้นติ๊กๆ เนี่ย เปรียบเสมือนขี้เมี่ยง จะไปหื้อมันเกิดกับเหล็ก มันตึงจะเกิดตวยกั๋น มันตึงออกมาตวยกั๋นหั้น มันตึงมี นี่คือตั๋วกิเลส ฟ้าบ่ฝนจั่งเป๋นขี้เมี่ยง มีเงินหมกเฟี้ยง บ่ดีเลี้ยงงานปอยเนี่ย บางคนเนี่ยกึ๊ดใหญ่ หันก่อ งานปอยคืองานกิ๋นเลี้ยง ก๋านสังสรรค์ ก๋านทำทุกอย่าง ตั๋วมีก็ใค่เยียะอย่างเปิ้น เปิ้นทำตั๋วก็ใค่ทำ เปิ้นเยียะตั๋วก็ใค่เยียะ โอ้ ใค่บวชลูก ใค่บวชเต้า ลูกมีตวยกั๋นสามคน อ้ายจาย อ้ายเก๊ามันก็บ่บวช อ้ายก๋างก็บ่บวชเนาะ ไปเป่าลูกหล้า บวชหื้อแม่เต๊อะ บวชหื้อป้อเต๊อะ พอปี้แก้ว ปี้มัน ปี้จั๋น ปี้ทา ลูกเปิ้นมีคนเดียวน่ะ เปิ้นยังบวชหื้อป้อหื้อแม่ เนี่ย ทำบุญหื้ออั้นก้ำหื้อ ต๋ายไปแม่จะได้เกาะสายผ้าเหลืองลูกขึ้นจั๊นฟ้า อีโล กึ๊ดไปตังปู๊น ละอ่อนบางคนเนี่ย ในพุทธศาสนาเปิ้นว่า ตี้พระราหุล บ่มีใจ๋ใค่บวชนะ แต่ว่าพระพุทธองค์เนี่ย พระพุทธเจ้าเนี่ย พระเตสน์ว่าจะมอบสมบัติหื้อตี้เป๋นสิ่งตี้ล้ำค่าตี้สุดแก่ผู้ตี้เป๋นบุตรเนี่ย ก็เลยปาเข้ามาบวช ได้บอกหื้อพระเจ้าสุทโธทนะ พระเจ้าสุทโธทนะก็เลยขอว่า ต่อไปในภายภาคหน้า ต้องเอาเข้ากับอันบัญญัติเข้าในศีล หรือว่าบัญญัติเข้ากับในพระวินัยเลยว่า กุลบุตรใดตี้ว่าป้อแม่บ่อนุญาตก็บ่ควรหื้อบวช บ่หื้อบวชแผผิด เนี่ย ลูกบ่ใค่บวช บังคับหื้อบวชก็บ่ได้ ผิด เนี่ย บางคนก็หันเปิ้นนี่ ใค่ทำอย่างเปิ้น ใค่มีหน้ามีต๋าอย่างเปิ้น นี่ ใค่เอาไปบวช เอ้า ก็ลูกก็เลยหันใจ๋แม่ อย่า ลูกหันใจ๋แม่ อ้อ แม่จะหื้อบวชก็บวช แม่จ้างบวชก่อนะ ดู แม่จ้างเต๊อะหื้อ เอา เวลาจะบวชกี่วันเนี่ย แม่จะหื้อวันละ 1,000 นี่นะ เอา 1,000 เดียว ไปทำงานได้นักเลยนี่ก่อน เนี่ย แม่จะหื้อวันละ 2,000 เอา ขอ 2,500 เนี่ย ลูกมันก็เอาก่ะ วันละ 2,500 บวช 15 วัน เป๋นตาหื้อ อี่ป้ออี่แม่ น้องบวชก่อละ นี่ บวช 15 วันก็ได้ 7 วันก็ได้นี่นะ ถ้าว่าบวชเป๋นเดือนก็แซ่มดี แม่ตึงยอมจ่าย แม่จะยอมจ่าย บวช 15 วัน เออ เป๋น 37,000 37,000 หับ 500 เนี่ย โอ้ เป๋นหยังลูกจะบวชเถิงเตี้ย อันนี้บ่ได้อานิสงส์ บ่ได้บุญนะ อี่ป้ออี่แม่ เป้าลูกหลาน จ้างว่าบวชเนี่ย 15 วัน ลูกก็บ่ใค่บวช ใค่บวช แล้วตั๋วหันลูกปี้แก้ว ปี้ต๋า ปี้สา ปี้มัน เปิ้นบวชกั๋น ตั๋วใค่บวช เปิ้นก็จัดงานต๋ามฐานะเปิ้น ตั๋วก็บ่มีเงินมีทองหยังเปิ้นแต๊ เปิ้นว่าฐานะปานก๋าง เปิ้นลูกตกลงว่าบวชหื้อ เออ จ้างบวช ดีอกดีใจ๋ อ๋อ ดีใจ๋ เฮียนไปอู้บันไตบันเหนีย ลา ก็จะบวชหื้อละ เอี่ย ลาลูกคนใด โอ้ ก่ำลาเนาะ อ้ายเก๊ามันแต่มีลูกมีเต้าไปเหีย เอ้ย ก่ำเมื่ออันอายุ 25 มันก่ำได้บวชหื้อกำ 21 มันก่ำได้บวชหื้อกำ จบแล้วไปทำงานก็ได้เมียเหีย ตั๋ว เอ้ยเหรอ แล้วคนก๋างนะ โอ้ คนก๋างเปิ้นทำงานอยู่ มันลาบ่ใค่ได้ มันเป๋นงานประจ๋ำ นี่นะ แล้วคนลานี่เหรอ เออ คนลานี่กะ เอาจบมาก่ำฮู้จะทำงานหยังกำเตื้อตั๋ว อีโล ฮู้จะทำงานหยัง ไก่ตงเตงอยู่บ้านอยู่ สอบไว้หลายตี้ละ ตึงจะได้ ตึงจะได้ ถ้าบวชครั้งนี้นะ ถ้าบวชครั้งนี้นะ เจื้อเปิ้นเลยว่าลูกเปิ้นเนี่ยต้องได้งานตี้ดีแน่นอน อีโล แต่เขาฮู้ไปจ้างลูกบวช นี่ ก็ลูกตกลงบวช บวชหื้อวันละ 2,500 ก็โล 15 วันก็ 20,000 ป๋าย 30,000 ป๋าย เออ ไปบวชจัดก๋านจัดงาน เอาดนตรีมา ล่มหมู ล่มงัว ล่มควาย จัดงานบุญฉลอง แห่แวดบ้านแวดจอง เอาม้ามาแห่ เอารถ ซื้อรถม้า เจ้ารถม้ามาเลี้ยง อาหารแบบบุฟเฟ่ต์ อีโล จะกิ๋นอันนั้นเต็มตี้ละตั๋วเลย เหล้ายาป๋าปิ้ง คนใดก็มา ก็ยังว่านะ พ่องก็ 200 พ่องก็ 220 พ่องก็ 250 เนาะ ไม่ผ่อหน้างานอาหารดีก็เตรียมแหมหน้อยนี่นะ อู้กั๋นหมดเม็ดหมดเม็ดละ พ่องก็ว่า ลูกก็ยังปั๋นป้อนได้ แต่มันข้าแล้วมันใค่บวชโล ยะถาก่ำได้ สัปปีก่ำได้ บวชกะง่มกะง่ำ เออ เนี่ย หื้อแม่แล้วใจ๋ เนี่ย ความว่าบ่เข้าใจ๋ในศาสนานะ อี่ป้ออี่แม่ ต๋ามหลักบ่จ๋ำเป๋นต้องบวชก็ได้ เฮาทำบุญเน่อ เฮาศึกษา เฮาปฏิบัติ ก็ย่อมจะได้ นี่ แต่ว่าก๋านบวชนั้น แสดงว่าอานิสงส์เขามีตี้ลูกเต้าเหล่าหลาน มีใจ๋ใค่บวชเปื้อหื้อป้อหื้อแม่ มีความภูมิใจ๋ เนี่ย ทดแทนน้ำนมลูก มันจะเหมือนกั๋นกู้คน บางคนลูกสี่ห้าคน มาอันไม้เล่มเดียวมันต่างป่องหมดลูก ลูกตับลูกต๊องยังต่างจิตต่างใจ๋ เป๋นต๋าดีเปิ้ม เป๋นขี้ยาดต๋าฟางก็มี เอาไปลงทุนกับสิ่งจาอั้น เอาไปทำกับสิ่งจาอั้น อี่ป้ออี่แม่ บ่ได้หยังสักอย่าง ลูกก็บวชมา จบแล้วปุ๊บ 15 วันอยู่ก๋รรมอยู่เวรแล้วหมด สิกออกมาอยู่บ้านได้ตังค์ 30,000 วืนละ วืนละ เอาบวชมา อันผมตันโป่งเตื้อ อยู่กับแม่นี่ก่อนกั๋นลูก ไปไหน โอ้ย 15 วัน เคียดจะต๋าย เนี่ย ตุ๊เจ้าเนี่ยก็สวดทำวัตรเย็น ทำวัตรเจ๊าหั้นน่ะ กิ๋นข้าวก็ต้องระมัดระวัง ย่างก็ต้องระมัดระวัง ก้ายจะต๋าย เอี้ย มาก็จดเหล้าจดยากั๋น อี่ป้ออี่แม่ นี่ จดเหล้าจดยา เอาไปเอามา เนี่ย บ่ได้มีเงินงอกเฟี้ยง บ่ได้เลี้ยงกั๋นปอย ก้านี้ตี้แม่จัดงานหื้อลูกนะ เสี้ยงไป 300,000 ป๋าย เนี่ย เสี้ยงไป 300,000 ป๋าย ก็ไปเสี้ยงอยู่ลำเดียวแม่ เปิ้นว่าบ่เอา บ่เอา บวช จ้างเปิ้นบวช ลำเดียวมีไหน ตังค์มีไหน เอาแม่ เอาไปหื้อ 500 ไปก่อน บ่เอา โอ้ บ่ได้นะลูก อันนี้แม่ก็ยังบ่กุ้มหนี้กุ้มสิน ก้าบวชควายตั๋วตะหื้อนะ ตั๋วตึงเป๋นหมื่น สองตั๋วกั๋น นี่นะ เขาหมอกสองกำโพนี่ เอี้ย หมูแหมเนาะ เอ้ย ดนตรีแหมเนาะ เอี้ย แม่ก็เอามาหมดเปื้อสมหน้าสมต๋าเฮากับลูก เอี้ย หมดเบ็ดเสร็จเสี้ยง 300,000 ป๋าย เปิ้นมาหายมาฮอมได้ 120,000 เอาแหม 270,000 มีไหน เออ 280,000 มีไหน เซาะหากะ เนี่ย เป๋นหนี้เป๋นสิน ลูกก็คู่ก็เข็นเอาละ เอาเข้า เอาเข้า ใจ๋บ่นิ่งนอนละ ก๋ายเป๋นก๋านฟังเลยว่าก๋านตี้เข้าใจ๋ผิดว่าเนี่ย ต้องก๋านอยากจะโชว์หน้าโชว์ต๋า อยากจะมีลูก เป๋นลูกปัจจัยเปิ้นบวชหื้อ อยากจะได้ยินว่ามีงานดีเนี่ย สุดท้ายมาได้เป๋นปี๋ 2 ปี๋ หาเงินใจ๊หนี้ ก้าบวชลูกบวชเต้า เยี่ยมโจ๊กคำเตี้ย นี่ ไปก้าบวชลูกบวชเต้า อี่ป้ออี่แม่ เดี๋ยวนี้ยังหันคลิปไวรัลออกมาน่ะ ยังอู้เถิงหอเฮือนอยู่ดีมีสุข เลี้ยงกั๋นสมกั๋นสร้าง บางคนเดี๋ยวนี้ เอาหน้าตั๋วเก่าล้ำไป ป้อต๋ายแม่ต๋าย เออ เอาตุ๊เจ้ากี่ต๋นเก็บไว้กี่คืน ใส่นั่นใส่นี่ ใส่ผาสาทจัดดอก เอี้ย เอากั๋นแบบรุนแรง หันจะเป๋นไวรัลอู้กั๋นนะ เออ บางคนก็ไปฟุ่มเฟือยกับจาอั้นจาอี้ เนี่ยเปิ้นว่านะ ตั๋วบ่มีก็มีอย่างเปิ้น สุดท้ายมาบ่กุ้มหยังสักอย่าง อย่างงานสมงานสร้างมันยังว่าเรื่องจ๋ำเป๋นเนาะ อี่ป้ออี่แม่นะ แต่บางคนเดี๋ยวขึ้นบ้านใหม่กะ แต่งงานลูกแต่งงานเต้ากะ มีแต๊นะ อี่ป้ออี่แม่ หลายบ้านหลายจอง บวชลูกบวชเต้ากะ ขึ้นเฮือนใหม่ แม่เปิ้นขึ้นตั๋วขึ้น อ้าว เปิ้นจัดตั๋วจัด น้ำท่วมจะเต็มไหโลด อี่ป้ออี่แม่ แม่นก่อ คนเดียวน้ำท่วมเต็มไห เอาเต๊อะ เสี้ยงไปจกปอกหวอมปอกหวอม พ่องกิ๋นปอห่อตวยเนี่ย พ่องฮอม 20 บาท ก็หัวฮาก ยาวเป๋น คือเป๋นวาปู้น ฮาก อีหลอฮากตวย กิ๋นแล้วฮาก เดี๋ยวค่ะ ค่ะ ค่ะ น้ำกะลุกกะลุกปาก มานั่งตี้เก่า กิ๋นนะเมาะ เอี้ย บางคนก็สะค่ำเปิ้นแต๊นะ เหล้ายาป๋าปิ้งกิ๋นจ๋นปอขี้หมาหำ นี่ เอาหยังมาเลี้ยงเนี่ยคนเฮา เนี่ย เปิ้นน่ะมีเงินหมอกเฟี้ยง บ่ได้เลี้ยงงานปอย หล่อแต๊กะหน จ๋นแต๊กะถอยนี่ คนอู้ขี้ฝอย เจี๊ยหอยปักเบี้ยว จักควายดังหนิว เหลียวหาไม้หาค้อน หันก่อ อี่ป้ออี่แม่ มันจะเนื่องไปตวยกั๋นหมดนะ กำเก่าเนี่ย มันจะไหลไปหากั๋นหมด มันเปิงอย่างใด มันถูกอย่างใด เนี่ย เนี่ย มั่งพาอย่างอี้ปุ๊บ เนี่ย ถ้าว่า ตี้ว่าตะกี้เรื่องก๋านเรื่องงานเนี่ย จัดจ๋นเพราะว่าบ่ฮู้ ไม่รู้ประมาณตน ไม่รู้ประมาณตัว ในกำสอนพุทธศาสนาเปิ้นว่า ก๋านประมาณตั๋วนั่นแหละ เนี่ย คือก๋านตั้งต๋นอยู่ตี้ดีแหละ ถ้าบ่ประมาณต๋น บ่กึ๊ดจะประมาณต๋น ตั้งต๋นอยู่ในสิ คนตี้ว่า เกินตั๋วเนี่ย อย่างเกินตั๋ว ล้ำตั๋วเนี่ย เปิ้นว่า อู้ ล้ำตั๋วใค่หัวล้ำบ้าน มันจั่งปาหื้อเสีย สิ่งทรัพย์เสียทุกอย่าง นี่ หล่อแต๊กะหน จ๋นแต๊กะถอยเนี่ย คนอู้ขี้ฝอย เจี๊ยหอยปักเบี้ยว คนเฮามันอู้กั๋นโลด บางคนเนี่ย อู้นี่หายนี่ มันหายสักกำ ไปหายกาดเนาะ เบี้ยวปักเบี้ยวคอ เล่าขวัญคนนั้นคนนี้ เป๋นตี๋นเป๋นมือน่ะ มือเหลียวโฆษณาขายปากก่อนนะ กองอู้แล้วเตะเป๋นตี๋นเป๋นมือ บึดปักบึดคอ ว่าคนนั้นคนนี้ เฮาบ่ฮู้ตั๋วนะ คนเฮาอู้อย่างนี้ ลางเตื้อมาตัดเสียงใหญ่เสียงน้อย ฮะ แต๊กา อี้นะ โอ้ เอยอะ มันตึงมี มันตึงมี เอยอะ เสียงน้อยเสียงใหญ่นะ มันเปิ้นฮ้องว่าแอ็คติ้งมันออก มันตึงบึดปากบึดคอ ถ้าบ่เปิงใจ๋ก็บึดปาก เอยอะ ถ้าว่าแม่นแต๊ก็ใค่หัว เนี่ย เหมือนกั๋น อี่ป้ออี่แม่เนี่ย คนขี้ฝอยจื้อหอยปากเบี้ยว จักควายดังเหนียว เหลียวหาไม้หาค้อน ควายดังเหนียวเปรียบเสมือนหยัง คนลึก คนลึง คนบ่เอากำ ควายนี่ก้องน็อกฮูดังมันเหมือนกั๋น มันเจ็บอย่า มันตึงตวยก้นมาดำๆ ลอ เหมือนกับสอนคนเหง้าคนซึงเหมือนกั๋น สอนกับคนบ่เต็มบาท เปิ้นห้ามฟังเหมือนกั๋น ดึงไปในตางธรรมะมันก็บ่มา ดึงไปในตางตี้ดีก็มันก็บ่มา มันจะเอาของมันอย่างเก่านั่นน่ะ นี่ เปิ้นพัฒนาก๋ารละ เออ เปิ้นทำบุญทำตานกั๋น เปิ้นไปบ้านใต้บ้านเหนือกั๋น เออ คว้าสมาคมกั๋น เอาอย่างเอาเฒ่าเก่าน่ะ เหมือนกับจักงัวจักควายเฮาน่ะ ดุ่นนี่เกยเลี้ยงงัวเลี้ยงควาย ตึงฮู้ควายดังเหนียว เหลียวหาไม้หาค้อน ย่ำมันละกองทรายตานนึกกะลึกกะลึกปู้นละ แต่มันย่ำได้กับคน มนุษย์ บางคนสอนว่า มันต้องมีประสบก๋ารณ์ ตี้ว่าก๋านจักควายดังเหนียวน่ะ บุบละเกิดหยัง เพราะว่า เมื่อมันได้เจ็บ หรือว่ามันฮู้แล้วว่าสิ่งนี้บ่ถูกบ่ต้อง เนี่ย ขัดขืนฝืนกำ ย่อมจะเป๋นความบ่ดี คนเฮาก็เหมือนกั๋น อย่างเปิ้นห้ามเนี่ย โอ้ จะไปกิ๋นเน่อเหล้านะ ตังผิดศีลก็ดีผิดเน่อ แล้วก็ตังครอบครัวก็จะเดือดร้อน กิ๋นแล้วเข้าแล้วเอ็กเอ็กเพเพ เดือดหื้อลูกหื้อเต้า แล้วก็สุขภาพเฮาจะบ่ดี เอ้ย มันบ่ดีจะได โอ้ เป๋นตับแข็งตับม้านนะ เนี่ย โอ้ ต๋าแข็งก็ดีก่ะ แข็งตับเฮา แข็ง แข็งอย่างเหล็กเนี่ย อี้เปิ้นว่านะ เออ จะมาแป๋งระฆังแตนพระน้อยมัน มันต่อยดังกังกังปู้น เนี่ย นอกจากว่าเวลามันฮู้ปู้น ผลตี้สุดได้เจ็บได้เป๋นได้ป่วยมาฮู้ตั๋วละ เออ ไอดันไปดันไป จ้วยกำเต๊อะ อี้ลอ ยกขาบ่ขึ้น เนี่ยหยัง ขี้ อี้ลอ ขี้หลอดก้นหลอดแข้งหลอดขาเนี่ย ทำได้ จ้วยตั๋วเองบ่ได้ มันจะฮู้ละ ไอ เออ ขี้ผมไก่ยงยงหั้น ลักษณะก็เพราะว่าหยัง บ่เจื้อ บ่ฟัง หมู่นี่ควายดังเหนียว คนเฒ่าก็เหมือนกั๋น คนเฒ่าดังเหนียว จวนไปวัดไปวาบ่ไป จวนทางน้ำทางธรรมบ่ไป จวนทำบุญบ่ไป เออ เนี่ย ไปฟังธรรมบ่ อุ้ย เออ ไปวัดไปวาบ่ เออ เนี่ย ฟังรายก๋านวิทยุป่ะ ตุ๊เจ้าเปิ้นขึ้นสีขาว ขึ้นวนๆ เออ เปียงไฟ แล้วก็ โอ้ ก็ฟังกา อย่างน้อยๆ ก็ได้ฟังธรรมะกลับบ้านนี่ เฮาบ่ได้ไปวัดไปวาแล้ว เฮาเนี่ย เออ บ่ฟัง จ่ม ตุ๊เจ้าเนี่ย หุม ไปเถาะ ปากนัก ก้า เถิงวันนี้ก็ป้อหมอกอะ เนี่ย ข้านได้ยิน นี่ ก็เปิ้นมาตักบาตรตักโป๊กหน้าบ้านลอ ก็ใส่บาตรใส่โป๊กผ่องก้า ตักบาตรหยาดโป๊ก เออ บ่ใส่ หื้อเป๋นดีหยัง ไอ้โล ก๋านกำเนี้ย นา กำเนี้ย กิ๋นข้าวสุกกู้กำก่อน ไอ้โล มันยังกิ๋นข้าวเปียกปู้น ไอ้โล เออ เหมือนนั้น เออ กิ๋นเขยไปกิ๋นข้าวเปียก ไอแค่กๆ ลอเนาะ ไอจ๋นไฟหูไฟต๋าปอออก บาปคบหัวมัน โอ้ ตึ้มไอ เออ ตึ้มไอ ไอ้โล ไอดันไปดันมา เหี่ยวเสียๆ เสียๆ ย่ำยำ โอ้ ก๋ายคอ ไอ้โล อย่างกับก๋ายเข่าก๋ายขานี่ อยู่ในเนี่ย ยับ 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 มาตึ้มหาย ไอ้โล เขาก็มุ้ยปาใส่กั๋น บาปนักฮะ โอ้ เปิ้นว่า พระพุทธเจ้าพระนายมาบิณฑบาต เก๋เอาข้าวอันใส่บาตรใส่โป๊กพ่อง ข้าวต้มขนมพ่อง โอ้ มันยากเนาะ นาก็มันยาก กิ๋นข้าวสุกกู้กำอี้ เก๋เอาข้าวเปียกหื้อไปสีคนเดียวอี้ เอาไปสีคนเดียว นึ่งคนเดียวอี้ เออ เหมือนนั้น ไอเข้า ไอเข้านะ เออ เขาลากไปวัดปู้น ไปหื้อตุ๊เจ้ามัดตี๋นมัดมือพ่อง มัดกับมือเปื้อก่ะ ตี๋นถ้ามัดจะย่างบ่ได้ โล ยังเถียงอยู่นะ เออ ตุ๊เจ้าก็ เออ อันนี้ย่าจะได้ อย่าไปหาตุ๊เจ้า เออ หันหน้าสักเตื้อโล อุ้ย นี่นะ เออ เออ หันก่า นี่หันตุ๊ก่า ตุ๊นี่หันเฮาอยู่ในเฮียนปู้นผ่อ ตักบาตรกระตึ้มตัก เนี่ยเหนียวอันนี้มาอย่างหยัง จะมาหื้อมัดมือ ก้าละอ่อนเขียวว่ามัดตี๋นมัดมือหื้อพ่อง สัพพะทะ สัพพะทาปู้นน่ะ เคราะห์หื้อมันหมดมันหาย โรคภัยหื้อมันสว่างพ่อง อีโล ขอพุทธคุณธรรมคุณ ฮู้หมดพุทธคุณธรรมคุณ เออ แต่ก่อนเขยทำบุญจนทำบุญ เนี่ย เอ้ย ขัดขืนฝืนกรรม เนี่ย ทุกอย่าง ว่าบ่ดี บ่เดียวนี่จะมาเอาหื้อมัดตี๋นมัดมือ อ้อมเป๋นหยังน่ะ ตุ๊เจ้า มันก็ เปิ้นฮ้องว่าก๋านโผดมนุษย์ตวยกั๋น อ้อ มันจับได้ดีโผดกั๋นนะ หายก็หายเน่อ เนี่ย ไม้สอดต๋าก๋วยคนเฮา เนี่ย ไปหาหมอตังนอกมันหาย เอาตุ๊เจ้ามัดแข้งมัดมือหื้อ มัดตี๋นมัดมือหื้อ อ้อ ก่ำลังจะหายก็เอามัดมือ พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ เอ้ยเนาะ สุตตะโส โน มังคะมะ มังคะมะ สัพพะทุกขา เนี่ย ทุกขาก็คือความตุ๊กข์นะ สัพพะโรคาก็คือโรคนี่แหละ สัพพะอันตรายาก็คืออันตราย หื้อวินาศสันตุ หื้อหายไป ระงับกับหายไป อีหล่อ โอ้ มัดไปได้สักวันสองวัน ดีแล้วเหรอ ปอไอละ อีหล่อวะ ดี เออ แหมสักวันติ้วซ่าเข้ามาละ ส่งเข้าวัดเข้าวาพ่อง เออ เข้าวัดเข้าวา โอ้ ดี มาวัดมาวา เออ เป๋นว่าม่วนนะ มาวัดมาวา เอ้ย ฟังน้ำฟังธรรม ปะเปี้ยนปะพ่อง อี้ก็ม่วนกา ฮู้อี้มาตะเมิน นี่ สำนึก ฮู้จักสำนึกผิด หรือฟื้นตั๋วขึ้นมาได้ มันก็ย่อมดี คนเฮาอี้ไปมา จะไปเป๋นควายดังเหนียวจัก ไปไหนสักตี้น่ะ เออ ค้อนส่ายหลังมันตูบ หล่นกระลึกกระลึกมัน มันต้องจะนั่นก่อน นี่ อันนี้อธิบายมา อธิบายหรืออู้ไป เออ ได้ฟัง อันนี้คือกำเก่า เล่าสาธยายมา เปิ้นว่าโต้ษตั๋วเต้าจ้าง อ้างว่ามีใน โต้ษเปิ้นเต้าไห้ เซาะใส่จ๋นเสี้ยง ฟ้าบ่ฝนจ้างเป๋นขี้เมี่ยง มีเงินหมอกเพียง บ่ดีเลี้ยงงานป่อย หล่อแต๊ก็หน จนแต๊ก็ถอย คนอู้ขี้ฝอย เจื้อหอยปากเบว จักควายดังเหนียว เหลียวหาไม้ขอน จบตั๋วอี้ก่อน ไอ้บั้งนี่ปู้น ศุกร์หน้าเฮาก็ต่อกั๋น แหมหลายอยู่ โอ้ ยังเป๋น 10 กว่าบทปู้นเนาะ เป๋น 10 กว่าบทปู้น เอามาว่าหื้ออี่ป้ออี่แม่ฟัง เขียนไว้นี่หลายอย่าง อันนี้กำปริศนาก็มีนี่ กำกิ๋นปริศนา อ้าว ใผตอบได้พ่อง ถ้าตอบได้ เดี๋ยวจะอั้นหื้อบทซ้อนี่ ว่าหื้อฟัง อ้าว เปิ้นว่าแก๋งจิ๊นในดูกแปลว่าแก๋งหยัง อ้าว คนใดตอบได้ สามารถตอบได้ อ้าว ลองเปิดสายหน้าไมค์ละ อ้าว วันนี้จะมีพ่อดีเขียนเป๋นกำซ้อไว้นี่ อย่า เอา ใผตอบได้ โทรมาได้นะ 087 182 0625 087 182 0625 อะหยังอ้อ อะหยังอ้อ แก๋งจิ๊นในดูก เปิ้นฮ้องว่าแก๋งหยัง ใผตอบได้ มีรางวัลหื้อ อีหล่อ รางวัลหยังฮู้เด้อ ว่าไปหั้นน่ะ ใผได้ฮู้ มันเป๋นปริศนาหรือกำอู้เนาะ อ้าว ใผตอบได้ คนฟังตังหลายตังบ้าน 087 182 0625 วันหน้าจะเอามาตายเป๋นข้อเป๋นข้อ อย่ากึ๊ดใจ๋ได้ก็จะมาตาย แก๋งอะหยังอ้อ เปิ้นว่าแก๋งจิ๊นในดูก ใผตอบถูกมีรางวัล สาธุเจริญพร เจ้า อี่แม่ว่าแก๋งหอยมะ อ่า ละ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  เก่งโลยายสมบูรณ์เนี่ย เก่งโล แม่นแล้ว แก๋งจิ๊น แก๋งหอย เออ แก๋งจิ๊นในดูก เปิ้นว่าแก๋งหอย อี้นะ เออ แก๋งหยัง เก่งแต๊โล มันอันหอยนี่มันอันจิ๊นมันอยู่ในดูกเนาะ แต่คนถามนี่มันกิ๋นเน่อ ตั้งแต่มาบวชนี่ แต่ก่อนกิ๋นหมดอะ งดไปเลย แม่อันถ้าเขาเนี่ยแล้วมาขายแก๋งจะกระซื้อกิ๋น เออ แม่นมันเนี่ย แม่นเนี่ย เออ เอ็นดูเอกกกโกนเปิ้น สับโกนเปิ้นขวางกระจัก เอาแจ๊กเอานะ แง็บเอา แง็บเอา เอาหน้าดิบนะ เออ โอ้ หน้าหอยก็บ่ลวกบ่กกโกน เอาหน้าดิบแล้วก็ไปล้างกกโกนอี้ เนาะ มันก็ มันยากเนาะ มันก็แกะยาก ยากอะ ปวกมันตึงร้อยบุบ่นมันฝ่องแล้ว หยังก็จ่างเนาะ สัตว์หยังจ่าง แต่ว่าผู้ถึงแม่ซื้อป๋าเนาะ เออ เออ ซื้อป๋าหลีม 100 ตั๋วน้อยๆ สองตั๋วมันต๋ายก็เลยกิ๋นนั่น ตั๋วใหญ่มันต๋ายก็ไปป่อยลงน้ำเหมียง เออ เนาะ มันบ่มีไผยากคือแม่ตึงบ่สิกิ๋น ตี้บ้านมันเนี่ย แม่นละ เนี่ย เฮามันเฒ่า แต่เนี่ยหนุ่มๆ เป๋นสาวเป๋นนางกั๋นเนี่ย อยู่กั๋น เออ มันน่ะ มันหากิ๋นเรื่องลูกเรื่องเต้านะ เดี๋ยวมันเรื่องลูกเต้ามันหากิ๋นคนเดียวจ่างแล้ว เฮาก็ป๋งเอา เนี่ย เจ้า เจ้า นั่นน่ะ เออ ต๋อนนั้นเนี่ยอยู่เสียกั้นเสียยาก เลาะหาเลี้ยงน้องเนาะ เออ ป้อต๋ายแม่อายุได้ 10 ปี๋ เนาะ มีน้องอยู่สามคน เออ แล้วอี่แม่ก็หาเลี้ยงคนเดียว ผัวใหม่เปิ้นก็เมา เขาเจ้าเปิ้นต๋ายเนาะ เออ เลี้ยงลูกกำพร้าสี่คนน่ะ เออ เอ อ เลี้ยงเอาคนเดียวเนาะ กั้นยากเว้ย แม่นน่ะ มันตึงฮู้นะ สาธุเน่อโยมแม่เน่อนะ อู้ก่อนอู้หลังนะ เจ้า จ้ะ เจ้า ไหว้สาเจ้า ตุ๊ลุง สาธุ เจริญพร ไหว้สาเจ้า สาธุ ตังใดเจ้าโยมแม่ เออ ตังเป้ย ตังบ้านนาบัว ตำบลเมืองยาว อำเภอห้างฉัตร จังหวัดลำปางเจ้า ชัดเจนนี่แหละแม่แหละ บ้านนาบัวแหละ ชัดเจนแหละ เจ้า เจ้า ลำโทรสักเตื้อกะ ใจ๋เนาะ ฮะ ถูกใจ๋ นั่นน่ะ ก็มีเงินบอกเฟี้ยง ดีเลี้ยงกั๋นปอยเนาะ ตึงเปิดตึงหวานนะ เดียวเนาะ อันจวน ถ้าเฮาจะอู้จวนไปวัดไปวา ว่าธรรม ตุ๊เจ้าเปิ้นเตศน์ธรรมนั่นธรรมนี่ เขาบ่อู้กับเฮาน่ะ เขาอู้อย่างอื่นสูนเฮาอย่างน่ะ เออ เฮาไปได้จะได้มาขนาดบวชเนี่ย หลายคนละพ่องมาปรึกษา เอ้า อา อัน ใค่หื้อลูกบวชแต๊นะ อู้จะได้ เฮาเป๋นตุ๊เจ้าไปเป้ามันบวชมันย่ำเนี่ย ตั๋วเป๋นแม่มันย่ำเนี่ย อี่แม่ถ้ามันมาอยู่บ่พดเนาะ มันก็วิบากติดตั๋วนะ เออ แต๊เนาะ อย่าบางคนก็กึ๊ดไปตังปุ้น แต๊เนาะ บางคนก็ เออ วิบากจะติดตั๋วนะ อย่า อัน เฮาวันศีลวันพระอะไรกันนะเนาะ นี่ ยังแต่ก็มีสักทีปะ เป๋นป้อจายนี่ เออ คนเฒ่าป้อจายนี่น่ะ โอ้ย เขาลักขอเขา อันลูกก็มีหลานก็มี ตึ้งเกิดนะ เขาตึ้งมาถามหา มันได้แค่อันน่ะ คนเฒ่านะ เก่าแล้วไปหน้าตี้เก่า แม่นน่ะ ขนาดว่าหน้าเฒ่าไปเฒ่าไป ไปบ่ได้เหลือแฮงก็มีไผเน่อ ตุ๊เจ้าก็ป้อว่อนะ ก็ได้ อันอาจ๋ารย์เปิ้นบอกว่าเปิ้นจั่งไปลุนหน่อยเนาะ เออ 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 ก็จะเปิ้นจะได้คนเดียวนักลงไป ว่าเขาจะเหมาะน่ะ นั่นน่ะ เออ มันตึงอิดแต๊ ตังปุ้นแดดก่อแม่ ตังเมืองยาวแดดก่อวันนี้ เนาะ นั่นน่ะ วันพระอาทิตย์วันไปเตี้ยเนี่ยก็ไปบ่ได้เสีย แม่นน่ะ ไปเนาะ เอา มันต้องอิดใจ๋เขา ดูให้ ดูตุ๊เจ้าเดินดู แม่นน่ะ แต่อันแดดก่อแม่ ตังปุ้นเมืองยาวแดดนัก แดดแฮงก่อวันนี้ โอ้ ปอได้นี่เออ นักก่ะ จะไปอัน ไปโรงเรียนสูงอายุเนาะ วันนี้เปิ้นเปิดป้ายเนาะ วันนี้เปิ้นสอนเรื่องหยัง วันนี้เปิ้นสอนกำแต๊ก่ะ เออ ก็ยังบ่สอน แต่มันไปหนทีอยู่เนาะ เออ อันนี้ไปสอนละ 4 สัปดาห์แล้ว ไปสอนอันอำเภอเมืองปาน 15 หมู่บ้าน หมู่บ้านเนี่ยละห้าคน โอ้ ดีแต๊ อันนี้ไปสอนอันตังอำเภอเมืองปานเนี่ย มาสอนวันปุธนะ สามปุธสี่ปุธเนี่ย อ๋อ วันหลับก่อ โอ้ ก็นักอยู่แม่ บ้านละห้าคนน่ะ ยังแม่บ้านน่ะ แต่ว่าเปิ้นมี 10 ปลายกว่าบ้านเนาะ กั๋น เปิ้นสอน หมู่บ้านเนาะ มีมันน่ะเจ็ดแปดหมู่บ้านมานี่นะ แต่ว่าส่วนมากจะเป๋นจาวเขานักเนาะ เขาเลยต๋ามมันน่ะ อ๋อ 15 หมู่บ้านเลยเนี่ย นั่นน่ะ สาธุนะโยมแม่เนาะ แต่เนอะเนาะ นั่นน่ะ แล้วก็ใครหัวแล้วก็ครูสอนนะ สาธุ สาธุโยมแม่เนาะ สาธุ ชอบเนอะ ชอบไปตี้เนี่ยว่ะ เออ นั่นแหละ คลายเครียดดีเนาะ ไปวัดไปวาเนี่ย เปิ้นกิ๋นหั้นตานนี่ เปิ้นต๋ายหั้นต๋ายนี่ก็ไปเนาะ นั่นน่ะ เปิ้นกึ๊ดหยังหมู่นั่นน่ะ แม่นน่ะ สาธุนะโยมแม่เนาะ แม่ลูก ลูกก็มาเป๋นหมอเนี่ย กิ๋นหื้อกิ๋นยา แม่ก็นอนนึ่งข้าวหื้อยา นั่นน่ะ เอาจะเนี่ยหยังกิ๋นก็ต๋ามใจ๋ สาธุแม่ สาธุเนาะ พอดีสายมันหลายแม่ ฮะ พอดีสายมันหลายเนาะ สาธุเนาะ เจ้า สาธุ สาธุเนาะ ขอบคุณใจเนาะ สาธุเนาะ โยมแม่ตังอันบ้านบัวบ้านเมืองยาวเนาะ สาธุ เจริญพร กราบไหว้สาท่านพระอาจารย์ สาธุ มันจะตอบปัญหามันตันแม่สมบูรณ์สักกำอะ เออ แล้วก็กู้นี่อันเบอร์โทรปีนกั๋นเหียนะ เปิ้นเนี่ยนะ จ๊ะ แม่สมบูรณ์กับ 42 ต้องปลายเหมือนกั๋นน่ะ เจ้า อันนั้น 2 อันนั้น 24 24 กู้นี่อันเบอร์โทรตดกั๋น วันนี้ขายครัวก่อนแม่ วันนี้บ่ขาย บ่มีหยังขายเนี่ยวันนี้อะ น้ำแก้วหมดเรื่องเอง แผงขนมขายหมดเรื่องเอง เจ้า เออ เปิ้นมันนะ โยมแม่ศรีกุล จ่างฟอในเฟซเปิ้นขาย เออ จ่างฟอในเฟซ โยมแม่ศรีกุล เปิ้นมันนะเอ๊ะ เจ้า เปิ้นตึงแป๋งขนมพ่อง แล้วก็เอาฟักพ่อง อันหยังพ่อง เอาฟักพ่อง แต่ว่าจะขายอันบัดทั่วหยังนี่นะ ก็ถ้ามันสู กะหล่ำ ถ้ามันสู้แล้ง เฮาเอาฟักไหนมาขายแหม มันสู้แล้ง มีก้าฟักขายนี่ อันฟักนี่บ่าเดี่ยวก่ำลังหว่านเจ้า อ๋อ ดีก่ะ แล้วบ้านในบ้านนะก่ะแม่ บ้านในบ้านนะก่ะ หว่านสวนเหนือปุ้นก็มี ในบ้านก็มีนะ อันนี้เปิ้นมันเน่อ เปิ้นยัง น้ำประปานั่นน่ะ โอ้ มันก็เข้าทุนก่ะไอ้แม่ ยังมีน้ำเหมียง เอาน้ำฮดกับทุนเฮามันก็ ทุนน่ะ มันก็จะได้เฮาเนี่ยกิ๋นเหลือกิ๋น เฮาก็ออกไปขายน่ะ ป้องเนี่ย แต๊ก่ะ แต๊ก่ะ อ๋อ สาธุเน่อโยมแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ โยมแม่ศรีกุล ตันตุละ เอีย อันนี้เป๋นบทสอนเนาะ ว่าหื้อฟังเหียหน่อย ตี้ว่าปริศนาตะกี้นะ เขียนเป๋นกำซอไว้ก่อนนะ นี่หุมเหรอ หุมเขียนไว้ แก๋งจิ๊นในโด่ง ตั๋วว่าแก๋งหยัง ตอบดังๆ ตั๋วนางสาวน้อย เนี่ย คนเก็บเอามา ค่ากำเป๋นร้อย ถามกู้ฮอยปอตอบปันฟัง แก๋งจิ๊นในโด่ง ตั๋วว่าแก๋งหยัง หาเอ็นหาหนังมันก็บ่ได้ อยู่อาศัยในของหนองน้ำ แอ้ นี่ตั้งกำถามแล้วก็มีคนตอบนะ แม่ญิงก็ตอบว่า ฮักก็จูบ บ่ฮักก็จูบ แก๋งจิ๊นในโด่ง ตอบถูกว่าฮอย ลองตอบผ่อก้อย แม่นก่อปี้อ้าย มันอาศัยบ่มตั๋วสอดใส้ เอาหน้าขวบไว้ในน้ำแทดดิน ฮอดหน้าแล้งน้ำแห้งมันจ๋ำศีล คนเอามากิ๋นว่าอั้น อินดูสงสารหอยมันเจ๊นลำ แอ้ มันตึงเดีย ป่นแต่นะเสน่ห์ก๋านหลง หุมเอามาแต่งเป๋นล็อกป๊อกแป๊ก แม่นแล้ว แม่นแล้ว ตอบว่าแก๋งหอย จะถามผ่อก้อยแหมอย่างว่าอั้น เนี่ย อันนี้บอกแต่เด้อ วันหน้า ศุกร์หน้าจะมาถามว่าเป๋นอะหยังนะ ว่าตึงนี้ก่อน เต๋าแก๋งหอยไปแล้ว วันหน้า ศุกร์หน้าจะมาถามแหมอย่างนึ่ง อาหารแหมอย่างนึ่งเนาะ จะมีอะหยังฮู้บอกเตี้ย สาธุเน่อ โยมป้อโยมแม่เน่อ คนฟังรายก๋าน รายก๋านโทรเข้ามา โยมแม่ โยมแม่เพ็ญศรี ศรีสุทธา ว่า ยายแก้วตอบบ่ตันแก๋งหอยเจ้า อย่าฟังอยู่เน่อพระอาจ๋ารย์ สาธุแม่เน่อ หายห้อมหายโวยๆ หันได้กลับไปโฮงบาลมันนะยายนะ บางนี่เปิ้นปะสังสรรค์กับคุณหมอเน่อ ยายแก้วนะ แต่ก็สุขภาพแข็งแรงอยู่ หายโวยๆ เน่อ ยายแก้วเน่อ สาธุ เจริญพร สาธุเจ้า จะได้จ้า หัน โอ้โห เมินแล้วนี่ กะฟังผมปะก่อนกะ ท้องมันก็บ่ดีแหมเนี่ย แหมอะ วันนี้ออกตั๋วแต๊เก้าวันตั๋วแต๊ โอ้ วันนี้ตั๋วแต๊กะ ชั่วโมง ปะโล วันศุกร์ 3 โมงเถิง 4 โมง ทุกวันศุกร์ อ๋อ ทุกวันศุกร์ แม่ก็ฟังเนี่ยกะ ว่าจะอ่านว่าแก๋งจิ๊นในโด่ง แม่จะตอบบ่ตันแม่สมบูรณ์อะ ป่นติ๊ดหน้า ป่นเน่อ ติ๊ดหน้าจะยากหน่อยเน่อ เตรียมกำตอบไปเต๊อะ จะถามอย่างฮู้ ติ๊ดหน้าก็กำกิ๋นเหมือนกั๋น อาหารเหมือนกั๋น แม่ก็อยู่ปะนานนอนฟังนี่กะ ดีอะแม่เนาะ มันยังว่านะ ก็ 80 ป๋ายนะ ยังว่านะ สุขภาพก็ยายน้อยก็บ่ค่อยแข็งแรงเนาะ นี่ก็เจ็บหัว ได้ก็เป๋นกระดูก มันเฒ่าแล้วมันถึงกวางโบ้นอะ คนเฮาเฒ่า โอ้ย มันเหลือแต่ผีดาดาก่อนนะท่านเอ้ย โอ้โห กระตึ้มได้ พอหน้าอกมันต้องแม่นผีดาดา ขนาดว่า โอ้ อย่าแวะไปเอาฝ้าย ฝ้ายกำกุ้มเนี่ย ฝ้ายตึงวันนะ ก็มาเอาอะ ก็น่ะ ว่าจะล่องไปมันก็ ปู๊นวันตี้ 8 มันก่อนจะไปเตศน์ตี้นากวม บ่ไอ้แม่ มันหังไปตางสายปู๊นเหีย สายนากวม มันจะต้องไปเมืองปานปู๊นน่ะ แม่นน่ะ แม่นน่ะ นั่นน่ะ ลองฟังแม่ได้ก็มาเอาเถอะ นั่นน่ะ สาธุโยมแม่เนาะ แม่เก็บผักไว้เนี่ย แม่ก็เป๋นก๋ำลังใจ๋ ยายก็ปันหอมปันหายไว้ๆ เนาะ แต่ว่าแม่บ่โทรได้นะท่าน ปันหอมปันหายไว้ๆ เนาะโยมแม่เนาะ เจ้า สาธุ สาธุ ปันหอมปันหาย แม่เป๋นก๋ำลังใจ๋ อ้าว ยายน้อยวางไปเนาะ เวลาจะหมด หมดเวลา อ้อ แหมสายเนาะ ยายพรทำฮับปฏิให้เด้อ สาธุ เจริญพร ยายพร โอ้ สามสี่สาย ฮะ ไปสามสี่สายเลยอะ เออ มันก็อั้นน่ะ กะโทรได้กะโทรยาย นั่นอะ เข้าใจ๋อู้นะ ลมหนาๆ นะ ลมบึ้มๆ เนี่ย นี่ รายได้หมดเด้ จะเป๋นฝนเป๋นลมนะนี่ เป๋นท้องนักอะไร อ๋อ ฝนลมแต่ลมไหวแหม ไอ้ป้อ มันเป๋นนี่ล่ำๆ ล่ำๆ ตังนอกนะ สังกะสี เออ แล้วตอนนี้ลมนะ กำเดียวเนี่ย มันก่ำลังลมอะ เดี๋ยวกั๋วไฟดับนะนี่นะ เพราะว่าอันหันข่าวมันอันนี้เนาะ สาธุเนาะ ได้ฟังธรรมะด้วยกั๋นเนาะ ยายพรเนาะ เฮ้ย ว่ามีลม แดดแท้แหละ เออ นี่ก็แดดอะ แดดอะ มันลมตวย แดดตวย ลมตวย ลมเลย เออ สาธุเนาะ ยายเด้อ เจ้า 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 ยายพรนี่ต้องฮับหื้อเปิ้นแล้วใจ๋นะ ถ้าบ่ฮับนะ ทับฮับเปิ้นน่ะ เสี้ยงไปแล้วสมองบ่กระตึ้มยอม จะโทรตวยหั้นน่ะ คนเฒ่าเนาะ เออ ธรรมดาเปิ้นได้อู้ก็ซื่นใจ๋เปิ้นละเนาะ อี่ป้ออี่แม่ เวลาหมด หมดเวลาเนาะ อี่ป้ออี่แม่เนาะ เอา วันนี้ได้ธรรมะสอนใจ๋เนาะ เรื่องจะไปวางตั๋วหื้อกิ๋นเกินตั๋วเนาะ มีหลายๆ อย่างเอามาแนะนำ เป๋นกำวันเนี้ย ฝากไว้หื้ออี่ป้ออี่แม่คนเฒ่าคนแก่ได้ฟังเนาะ เวลาหมดเวลา ลากั๋นไปในเวลา 4 นาฬิกา ส่งคืนให้สถานี เดี๋ยวต่อไปปะกับอาจ๋ารย์แก้วเกตเนาะ อยู่ดีสบาย อี่ป้ออี่แม่กู้คู่กู้คนเนาะ เจริญพร